เลี้ยงยายนี่ หมกไข่ปลาค่ะ หมกไข่ปลา หมกไข่ปลา ปลาหยัง จ้า ปลาคาเวียร์หรือปลาซิว อ้าว อร่อย บ้านเฮา อร่อยนะคะ ปลากระโฮก ปลากระโฮกบ่ เออ อันนี้เด้แม่นหยังนี่ ปลานิล ปลานิลนึ่งกิน นึ่งสมุนไพรบ่ จะนึ่ง นึ่งสมุนไพรเนาะ นึ่งลงไปทำบุญพรุ่งนี้ เออ ว้าว โต อันนี้ก็ขี้ ปลาใหญ่บ่ต้องได้ซอย อันนี้ก็ขี้มันเด้อพี่น้อง บ่ได้ทิ่มขี้มันก็ได้ บ่แม่นขี้ ได๋ ขี้มัน ไข่ได๋ ไข่ได๋ แม่นบ่ ทิ่มแต่ขี้คนเด้อ โอ้ ไข่มันนะนี่ ไข่มัน ไข่มัน ไข่ล้วน ๆ นึกว่าทิ่มแต่เกล็ดขี้ก็บ่ทิ่มซะดอก ไข่ล้วนๆ ได๋ นี่ปลาเนาะ มื้อเนาะ เฮ็ด เอิ้นถ้าลงทำบุญลงวัด ลงทำบุญลงวัดบ้านเฮาเนาะ มื้อเนาะ โอ้ย มื้อนี้แม่ครัวก็ได้ ปลาใหญ่ ปลาแถวคอนเบิ่งนะ แม่ครัวก็สวยบ่ แม่ครัวก็สวยมื้อนี้ หันหน้าขึ้นนะแม่ แม่ครัวก็ได้ โสดนะคะ โสด เออ โสดแต่ไม่โสด โสดค่ะ กี่ปีแล้ว โสดกี่ปีแล้วนี่ โสดจักปี ตอบแล้วแม่ โสด โสด 3 ปี 4 ปีแล้วค่ะ อยู่อีกต่อไปนะครับ คุณยาย ไม่ต้องการติดต่อเลย อยู่อีกต่อไป เอาส่ำนี้ละ